เจ้า สบายดี พบกันอีกแล้วกับแก้วพากินพาม่วนพี่น้อง มื้อนี้พาพี่น้องลงท่ง มาสมเทียบระหว่างนาหว่านกับนาหยอด ผู้ใดมักแบบใด มาเบิ่ง บ่าวแก้วสิสมเทียบให้เบิ่งระหว่างสองแบบนี้เนาะพี่น้องเนาะ เอา มาเบิ่งนาหยอดซะก่อน นาหยอดของเพิ่นมันสิเป็นทันเป็นแถว อยากคล้ายๆ คือนาดำนี่แหละพี่น้อง เพราะว่ามันเป็นแถวดีสำหรับนาหยอด แต่มีข้อเสียอันหนึ่งก็คือว่าได้เสียงบประมาณเพิ่ม เกี่ยวกับการเอารถมาหยอดอีก ตัวนั้นเด้ หม่องแตกต่างมัน บาดเฮามาสมเทียบระหว่างนาหว่าน บาดนี้นาหว่านนี่บ่สนใจเลยพี่น้องเรื่องนั้น มีตั้งแต่ไถ หว่านแล้วก็ปั่นเลย ถือว่าจบ บ่มีรถมาหยอดอีก อันนั้นคืออันความแตกต่างมันอันหนึ่งแล้วพี่น้อง ระหว่างนาหว่านกับนาหยอด นาหยอดได้เสียงบประมาณเพิ่ม สำหรับนาหว่านสิบ่ได้เพิ่มอีก เสียงบประมาณบ่หลายส่ำนาหว่านพี่น้อง แต่ว่าความงามนี่ก็สูสีกันนั่นแหละพี่น้อง มักไผมักมัน บางผู้บางคนก็บ่กล้าเปิดใจเฮ็ดนาหว่านนาหยอดเนาะพี่น้องเนาะ ยังอยากเป็นนาดำอยู่ แต่ว่าช่วงระยะนี้หาคนสิมาหลกกล้าดำนาอยากยากแล้ว อยู่ทางบ้านบ่าวแก้วนี่หายากเลยเด้พี่น้อง จ้างคนมาหลกกล้านี่ โอ้ มื้อละ 200,000 เพิ่นก็ยังบ่มาเด้ จ้างคนมาดำนาก็ได้ ก็เลยว่าตัดสินใจพากันเฮ็ดนาหว่านปีนี้ แล้วก็เลยเอามาสมเทียบให้พี่น้องเบิ่งระหว่างนาหยอดกับนาหว่าน ผู้ใดมักแบบใด จัดเลยพี่น้อง สำหรับนาหว่านนี่มันก็สิบ่เป็นทันเป็นแถวปานใด สำหรับนาหยอด มันก็สิเป็นทันเป็นแถว แต่มันเสียงบประมาณเพิ่ม คือเอารถมาหยอดอีก เสียน้ำมัน แล้วก็เสียทั้งจ้างคนมาหยอดให้นั่นแหละ เพราะว่าเครื่องหยอด คันผู้ใดมีอุปกรณ์ครบชุดนี่ก็โอเคอยู่พี่น้อง ผู้ใดที่บ่มี มีแต่จ้างนี่ก็ถือว่าเสียงบประมาณเพิ่ม สำหรับนาหยอดเด้อพี่น้องเด้อ สำหรับนาหว่านนี่มันก็ง่ายหลาย ถือว่า อันผู้ใดอยากเบิ่งอัน EP บ่าวแก้วเฮ็ดนาหว่าน แต่คลิปก่อนๆ พุ้นสามารถกลับไปเบิ่งได้เด้อพี่น้องเด้อ วิธีหว่านข้าว วิธีหว่านแห้ง ข้าวนาหว่านของบ่าวแก้ว ลง EP ก่อนๆ ตอนนี้ข้าวบ่าวแก้วได้ประมาณ 28 มื้อแล้วพี่น้อง ก็ถือว่าสมควร หญ้าก็บ่มีปานใดพี่น้อง อันนี้คือนาหว่านเด้อพี่น้องเด้อ แต่ว่าแดดเอาแท้ว่าช่วงนี้ เอ้า บางคนก็บ่กล้าเปิดใจเฮ็ดนาหว่าน บ่กล้าเปิดใจเฮ็ดนาหยอด มีแต่เตรียมดำเอาคือเก่า แล้วแต่เพิ่นดอก อันนั้นเพิ่นมีผู้ดำ เพิ่นมีแรงงานหลาย สำหรับบ่าวแก้วปีนี้ตัดสินใจเฮ็ดนาหว่านแล้วพี่น้อง ก็สิประมาณนี้แหละพี่น้องเอ้ย นี่นาหว่านก็ได้ ก็ถือว่าโอเคอยู่ แต่ว่าปีนี้ฝนอยากมาช้าแหน่จักหน่อย ก็เลยว่าเฮ็ดให้ดินอยากแห้ง ข้าวอยากเหลืองแหน่จักหน่อย นี่ อันนี้คือนาหยอดพี่น้อง นาหยอดถือว่าเป็นทันเป็นแถวงามดี คันบ่มีหญ้าก็ถือว่าโอเคอยู่พี่น้อง แต่ว่าหญ้าเพิ่นก็บ่ห่วงดอก เพราะว่าเพิ่นมียาฆ่า แต่ว่ามันได้เสียงบประมาณเพิ่ม ก็คือเอารถมาหยอดเท่านั้นแหละพี่น้อง เสียเพิ่มก็บ่หลายดอก แล้วแต่ผู้มัก สำหรับผู้เฮ็ดง่ายๆ คือบ่าวแก้วนี่ก็มีแต่หว่านเลย บ่ได้สนใจนำเครื่องหยอด ปั่นแล้วหว่าน ไถแล้วหว่าน หว่านแล้วปั่น แล้วก็ถือว่าจบสำหรับนาหว่าน สำหรับนาหยอดนี่ ไถแล้ว ปั่นแล้ว ยังมาหยอดอีกเด้อพี่น้อง เอาเครื่องมาหยอดอีก เอ้า EP นี้สิประมาณนี้แหละพี่น้อง ผู้ใดมักอย่าลืมกดติดตามไว้เด้อพี่น้องเด้อ